ఏపీలో పెట్రోల్, డీజిల్ సరఫరా మెరుగుపడింది. స్టాక్ పాయింట్ల నుంచి 10,000 కిలోలీటర్లకు పైగా పెట్రోల్, దాదాపు 18,000 కిలోలీటర్ల డీజిల్ బంకులకు పంపించారు. దీంతో గత 3 రోజులతో పోలిస్తే పెట్రోల్ బంకుల వద్ద రద్దీ తగ్గింది. కొన్ని చోట్ల ఇప్పటికీ పరిమితులు కొనసాగుతున్నాయి. గ్రామీణ ప్రాంతాలకు సరఫరాలో జాప్యం జరుగుతోంది. సీఎం చంద్రబాబు ఆదేశాలతో 2 రోజులుగా జిల్లా కలెక్టర్లు, ఎస్పీలు సహా క్షేత్రస్థాయి సిబ్బంది వరకు అంతా డిపోలు, బంకుల వద్ద మోహరించారు. 48 గంటలుగా డిపోల నుంచి బంకులకు నిరంతరాయంగా ట్యాంకుల ద్వారా సరఫరా చేయించడంతో సమస్య చాలా మటుకు సద్దుమణిగింది. విజయవాడ, గుంటూరు తదితర ప్రాంతాల్లో బంకుల వద్ద రద్దీ తగ్గింది. నిన్న సాయంత్రానికి వినియోగదారులకు 5,000 కిలోలీటర్లకు పైగా పెట్రోల్, దాదాపు 9,000 కిలోలీటర్ల డీజిల్ పంపిణీ చేశారు. చమురు సంస్థల నివేదిక ప్రకారం పెట్రోల్, డీజిల్ సరఫరా లేక నిన్న మొత్తం 288 బంకులు మూతపడ్డాయి. ఇవాళ అన్ని బంకుల్లోనూ పెట్రోల్, డీజిల్ అందుబాటులోకి వస్తుందని అధికారులు ప్రకటించారు.